পৃথিবীর সবচেয়ে প্রাচীন গল্পটি কিন্তু ভালোবাসার। ভালোবাসা নিয়ে লক্ষ কবিতা, নাটক আর গান লেখা হলেও তার গল্প বলা যেন শেষ হয় না। নতুন কিছু বলার থাকে সব নায়ক নায়িকার। আজকের গল্পটিও সেই নিখাদ ভালোবাসার গল্প। এই রাজধানীর বুকে জন্ম নেয়া আমাদের সবার প্রিয় বান্ধবীটি ছোট্টবেলা থেকেই একটু আনমনা, বই পাগল, সহজ বাংলায় শান্তশিষ্ট, মেবি লেজ বিশিষ্ট। वो देखने में कैसी सीधी साधी लगती है, बोलती कि वो तो कुछ नहीं समझती, अंदर से कितनी तेज है। कभी अजीब सी कभी हसीन लगती, कभी किसी किताब का हसीन लगती, फिलॉसफी का क्रेज है। हो कहती है ये एक फेज है, हो कहती है ये एक फेज है। অন্যদিকে এই শহরেই বেড়ে ওঠা আমাদের মেটাল হেড ছেলেটি রিবেলিয়াস টিন ফেজ পার করে বন্ধুদের প্রেমকে পাহারা দিচ্ছে ধানমন্ডি লেকে। বেচারা রোম্যান্স কি বুঝতে শিখছে যখন, তখনই চারপাশে শুধু গজামিল। আমার মা বলেছিল খোকা তুই প্রেম করিস না, ভালো ছেলেদের কপালে ভালো মেয়ে জোটে না। আমার মা বলেছিল খোকা তুই প্রেম করিস না, ভালো ছেলেদের কপালে ভালো মেয়ে জোটে না। গোজামিল গোজামিল সারাটা জীবন যে পাইলা গোজামিল, তোমারে সত্যিকার প্রেমের নামে দিয়া দিছে বড় গোজামিল। নাও ঠেলা গোজামিল গোজামিল সারাটা জীবন যে পাইলা গোজামিল, তোমারে সত্যিকার প্রেমের নামে দিয়া দিছে বড় গোজামিল। অঞ্জন দত্তের স্কুল পালানো প্রেমিক প্রেমিকাদের মতো আমাদের নায়ক নায়িকার প্রথম দেখা হলো স্কুলের ক্যাফেটেরিয়াতে। কি খবর? এই তো, কি খবর তোমার? এই তো S2 এক্সামটা আজকে এত হার্ড ছিল, এক্সামটা কিছুই পারি খুবই নাই। কঠিন ছিল, ভালো হয়নি। হ্যাঁ, হেই দোস্ত, কই যাচ্ছিস? Hey, those classes. Have you met my friend Tasnia? Tasnia, this is Taswa. হেই, Hi. Those classes যাই দেরি হচ্ছে। আচ্ছা আচ্ছা দোস্ত, দেখা হবে। হাই। বাই। Bye. কিছু শোনা যায় না, কিছু শোনা যায় না। रुक जाओ दिल दीवाने, पूछूं तो मैं जरा, लड़की है या है जादू, खुशबू है या नशा। हाँ, रुक जाओ दिल दीवाने, पूछूं तो मैं जरा, अरे लड़की है या है जादू, खुशबू है या नशा। पास वो आए तो छूके मैं देखूं जरा, रुक जा ओ दिल दीवाने, पूछूं तो मैं जरा। সেখানেই কি গল্প থেমে যায়, নাকি ডেস্টিনি তাদের সামনাসামনি নিয়ে আসে বারবার? স্কুলের করিডোরে, বন্ধুদের জন্মদিনে, বা কোনো র্যান্ডম হ্যাংআউটসে? দাঁড়াও, দাঁড়াও, wait, wait, wait. চলো সবাই ভালো সিট লিখছো না কেন? জীবনের উঠবা। আহ্বানে সামনে বসার জায়গা এগিয়ে নেই? যা, জীবনের আহ্বানে সামনে এগিয়ে যা। দিকে দিকে একই শুনি সময়েরই জয়গান, ব্যথা ভুলে ছুটে চলো ভুলে সব অভিনয়, যেও না যাইও না
স্বাগত জানা সব ঠিক আছে, কিন্তু সময়টা হয়তো ঠিক নেই। ক্লাসিক হুমায়ুন আহমেদ স্টাইলে প্রেম বিয়ে হওয়ার আগে বিরহটাও তো একটু দরকার। আপনারা আপনাদের টিস্যুটি হাতের কাছে নিয়ে নিন, কারণ আমাদের নায়ক নায়িকা চলে যাচ্ছে একই দেশের দুই প্রান্তে। ও মেঘের মেঘ বালিকা আঙুল ডগায় ছুঁই যাস নামে আমায় পেলে আমার থাকিস তুই টিস্যুটা এখন রেখে দিতে পারেন, কারণ এত বিরহ দেখে আমাদের হোপলেস রোমান্টিক মন ঠিক বসে থাকতে পারছে না। একটা রিইউনিয়ন সিন তো লাগবেই। হে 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 लड़की बड़ी अनजानी है सपना है सच है कहानी है देखो ये पगली बिल्कुल ना बदली ये तो वही दीवानी है हो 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 लड़का बड़ा अनजाना है सपना है सच है फसाना है हाँ हाँ ये पगला बिल्कुल ना बदला ये तो वही दीवाना है हो ডিমিট্রিজের ওয়াফল আর আইসক্রিমের কিছুটা সুইটনেস হয়তো তাদের জীবনেও এসে পড়ল। আবার দেখা, বন্ধু, বন্ধুর চেয়ে একটুখানি বেশি, একটু ভয়, একটু বাটারফ্লাইস ইন দ্য স্টমাক, একেই তো বলে ফ্রেন্ডলি ডেটস। यारा तेरे सदके इश्क सिखा मैं तो आई जग तज के इश्क सिखा मैं तो यारा तेरे सदके इश्क सिखा मैं तो आई जग तज के इश्क सिखा जब यार करे परवाह मेरी मुझे क्या परवाह इस दुनिया की जग मुझ पे लगाए पाबंदी मैं हूँ ही नहीं इस दुनिया की तुम्ही दिन चढ़े तुम्ही दिन ढले तुम्ही हो बंधु सखा तुम्ही दिन चढ़े तुम्ही दिन ढले तुम्ही हो बंधु सखा तुम्ही every time every minute of the day तुम्ही हो बंधु सखा तुम्ही दिन चढ़े तुम्ही दिन ढले तुम्ही हो बंधु सखा तुम्ही আশেপাশের কোলাহল থেমে গেলে বাকি থাকে তারা দুজন। কখনো পার্ক, কখনো রেস্টুরেন্ট, একসাথে শহর দেখা, স্বপ্ন দেখা, আর লিখতে থাকা আরেকটা নতুন এখন প্রেমের কোনটা? গল্প। এখন এখন দিল ওটা কোনটা? Bro, I gotta tell you something. Yeah, bro, go for it. Bro, I really miss her. Are you sure you miss her, or is it just a phase? No, I really think I really like her. Are you sure though? I don't know, man. এই প্রেম ভালোবাসার চক্করে যদি ফ্রেন্ডশিপটাই নষ্ট হয়ে যায়, I mean, at this point, I think you should just go for it. Dost, তুই তো গেছিস। well, Come on, man. You can do it now. should I? Yeah. Guys! आँखों में डूब जाने को
हम बेकरार बैठे हैं, एक पल में सब लुटाने को उस पे ही यार बैठे हैं, उस पे ही यार बैठे हैं। बरसों से एक चेहरा दिल में रहता है जो यार, शायद कहीं उसको है हमारा इंतजार। हाय हाय क्या कहे जब देखे वो भर के आंखों में प्यार, दीवानी है देखो बेकरार वो, संभालो संभालो ना प्यार हो, अपना बना के देखो दिल ना चुरा ले वो, ऐसा क्यों लगे है बोलो ना। झुम चिक चिक तुम क्या जानो मेरे हाल को, बार बार ये दिल खोता है देख के उसको। झुम चिक चिक झुम तुम बोलो है वो कौन जो, बार बार ये दिल खोता है देख के उसको। কি খবর? আমি খুব confused. I think I really like him. Hey, but what do you think? If it's meant to be, it will be, right? Don't worry, he likes you back. Thank you. Hey, হাই। কি খবর? এই তো চলছে। মনে আছে সবে বরাতে বুটের হালুয়ার কথা? খুব মিস করা হয়। এটা কি? বুটের হালুয়া? Really? Thank you. Hey, হাই। এটা তোমার জন্য। এটা কি? বই। বই? তোমার জন্য আমার বাসায় ফার্নিচারের চেয়ে বই বেশি। ভালো অভ্যাস তাই না? অফ কোর্স অ্যাট লিস্ট তোমার জন্য বই তো পড়া হচ্ছে। Very Thank good. you. Thank you. Yo, people in the house, this is a tribute to the power of love. तेरी आंखों के मतवाले काजल को मेरा सलाम, जुल्फों के काले काले बादल को मेरा सलाम। हो तेरी आंखों के मतवाले काजल को मेरा सलाम, जुल्फों के काले काले बादल को मेरा सलाम। घायल कर दे मुझे यार तेरी पायल की झनकार, सोनी सोनी तेरी सोनी हर अदा को सलाम। सलाम इश्क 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 सलाम इश्क, सलाम इश्क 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 सलाम इश्क। सलाम इश्क सलाम सलाम इश्क सलाम, सलाम इश्क सलाम सलाम इश्क सलाम। ओ तेरे होठों विच मेहंदी का रंग खिला है, तुझे सपनों दा चंगा महबूब मिला है।
অবশেষে আমাদের গল্পটি ফুরালো, আর আমাদের প্রিয় নায়ক নায়িকা খুঁজে পেল তাদের ফেয়ারিটেল এন্ডিং মানে নিউ বিগিনিং আর কি। আর আমরা মেয়ে পক্ষ হলুদ ছোঁয়া, বিয়ের সানাই, মেহেদি আর বরযাত্রী থেকে ডলার উসুল করতে ব্যস্ত হয়ে গেলাম। सैया छेड़ देवे ननद चुटकी लेवे ससुराल गेंदा फूल सास गारी देवे देवर समझा लेवे ससुराल गेंदा फूल छोड़ा बाबुल का अंगना भावे डेरा पिया का सास गारी देवे देवर जी समझा लेवे ससुराल गेंदा फूल सैया है व्यापारी चले हैं परदेस सूरतिया निहारो जियारा भारी होवे ससुराल गेंदा फूल सास गारी देवे देवर जी समझा लेवे ससुराल गेंदा फूल सैया छेड़ देवे ननद चुटकी लेवे ससुराल गेंदा फूल আমাদের ছোট্ট নাটকটি ধৈর্য ধরে দেখার জন্য আপনাদেরকে ধন্যবাদ। আমাদের প্রিয় নবদম্পতিকে জানাই আন্তরিক শুভকামনা আর অফুরন্ত ভালোবাসা। সবাই মিলে হাততালি দিয়ে আমাদের দারুণ কাস্ট এন্ড ক্রুদের জন্য একটু হইচই করি। मैं डालूं ताल पे भंगड़ा तू भी गिद्दा पाले चल ऐसा रंग जमा दे हमके बने सभी मत वाले मन कहे कि मैं ले आऊं चांद और तारे सारे इन हाथों पर मैं चांद रखूं इस मांग में भर दूं तारे हेलो हेलो तू फ्लोर्स पे जब है आई येलो येलो बड़ी सॉलिड मस्ती छाई हेलो हेलो टू मच है तुमने लगाई येलो येलो कंट्रोल करो